ต่างๆ ขอบพระคุณทุกท่านตี้ได้เมตตาได้เข้ามาติดต๋ามฮับชมฮับฟัง แล้วก็ได้เมตตากดแชร์เสียงธรรมสู่กลุ่มเปื้อนๆ แจ้งบ่แจ้งมาก็ดี ค่ำมาก็ดี ยามหลับยามนอนก็ต๋าม ตี้เฮาจะหันส่งกั๋นไปปิ๊งป้อง ปิ๊งป้อง สวัสดีวันพุธ สวัสดีวันพฤหัสเนี่ย อันนี้ลองกดแชร์เสียงธรรมไปเน่อ ก็จะได้สาระข้อคิดตวย ปะกั๋นวันนี้ก็อากาศเริ่มลดความเย็นความหนาวลงพ่อง วันสองวันก่อนก็จะหนาว จะเย็น มีลมพ่อง ท้องฟ้าก็มืดครึ้ม นี่คือสภาพอากาศก็เริ่มแปรปรวนไป โดยเหตุผลหลายประก๋าน ระบบนิเวศ ระบบธรณี ระบบต่างๆ มันก็เปลี่ยนไปต๋ามกาลเวลา โลกก็เปลี่ยนไป ธรรมชาติก็เริ่มจะแปรปรวน เปลี่ยนแปลงไป หน้าฮ้อน หน้าหนาว หน้าหยัง ก็จะผสมปนเปกั๋นไป ทั้งนี้ก็เพราะมนุษย์เฮาไปทำธรรมชาติ ธรรมชาติก็เริ่มจะปิ๊กมันนะ เริ่มจะปิ๊กมาเอาคืน จะสังเกตหันภัยธรรมชาติปัจจุบันนี้ก็เริ่มจะรุนแรงขึ้น บางเตื้อก็น้ำท่วม ท่วมก็ท่วมนัก แน่ตี้จะท่วมบ่ท่วมเนี่ย ภาคนั้นภาคนี้ ดินสไลด์ ดินถล่ม มีหื้อหันสะปะเน่อ แผ่นดินบง แผ่นดินไหว บ่าเดี่ยวก็ฮู้สึกจะบ่อย อันนี้ก็ธรรมชาติแปรปรวน แล้วก็ในด้านความเป๋นอยู่ของเฮาก็เริ่มเป๋นไปต๋ามกาลสมัย บ้านเมืองเฮาก็เริ่มจะมีก้าเป๋นเรื่องเป๋นราวต่างๆ ดังนั้นสิ่งตี้เฮาจะยึดมั่นถือมั่นยึดปฏิบัติได้นั้นก็คือศีลธรรม ดังตี้ครูบาอาจ๋ารย์เปิ้นได้กล่าวไว้ ดังตี้ตุ๊ลุงได้นำมาบอกมาเล่า หื้อต้านตังหลายได้ฮับฟังได้ฮู้กั๋นว่า ศีลธรรมไม่กลับมา โลกาจะวินาศ บางพ่องก็ว่า โอ้ ฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นขี้ลาบตึงวัน อย่างตุ๊ลุงทองเปิ้นว่านะ อันกิ๋นพริกดำบ่ดำก็ดำแต๊เดียว ดำเศร้าดำหมอง เพราะเราขาดศีลขาดธรรมกั๋น ไปปล่อยกิเลสตัณหาต่างๆ ความโลภ ความโกรธ ความหลง โลภโมโทสัน วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ สังเกตผ่อยามเดี๋ยวนี้คนไปวัดไปวานี่ ถ้าเปิ้นบอกตี้ไหนมีสิ่งศักดิ์สิทธิ์ ก็มีหยังเกิดขึ้นกั๋นนี่ปากั๋นไป แล้วก็ไปก็บ่ไหว้ละพระเจ้าพระธรรม บางตี้ก็วัดเป๋นตี้แอ่วไปเหีย ไปวัดก็ไปเซลฟี่เหีย ไปถ่ายหั้นถ่ายนี่แล้วก็ปิ๊กเหีย ตี้ก็มี ก็เป๋นไปต๋ามกาลเวลาต๋ามสมัย ตี้สำคัญแหมนึ่ง ความกตัญญูกตเวทิตาธรรม ญาติโยมต้านตังหลาย นับวันนับจะหายไป นับวันก็นับจะเลือนลางไป ลูกเต้าบ่ฮู้จักบุญจักคุณป้อคุณแม่ ลูกศิษย์ลูกหาบ่ฮู้จักบุญจักคุณครูบาอาจ๋ารย์ บ่ฮู้ตี้ต่ำ บ่ฮู้ตี้สูง บ่มีสัมมาคารวะบ่าเดี่ยว ถ้าเฮาเดือดเฮาเตือนไปก็โจมเนี่ย แล้วก็ตี้สำคัญก็คือสิทธิเสรีภาพ สิทธิเสรีภาพถ้ามันเกินไป มันมีหยังควบคุมก็ลำบาก โดยเฉพาะบุญคุณของป้อของแม่ บ่าเดี่ยวนี้บ่ใค่หันละ เริ่มจะเลือนลางหายไป วันนั้น วันนี้ก็จะนำเอาสาระข้อคิดเรื่องราว หื้อญาติโยมได้ฟัง แล้วก็นำไปคิดพิจารณาเน่อ ก็ต้องขอสุมาอภัย เสียงอาจจะแหบจะแห้งไป เพราะอากาศมันเปลี่ยนแปลงอย่างตี้บอกไปตะกี้ ก็มีผลต่อสุขภาพ เวลาบรรยายไป อู้ไป เตสน์ไป กระแอมกระไอออกไป เสียงอาจจะก่อความรำคาญ ก็ต้องขอประทานอภัยครูบาอาจ๋ารย์ สุมาอภัยกับญาติโยมตวยเน่อ ญาติโยมต้านตังหลาย ในโบราณเปิ้นกล่าวไว้ว่า บุญคุณ พระคุณ หรือกตัญญูกตเวทีของป้อของแม่ เป๋นพระคุณตี้ยิ่งใหญ่ เป๋นพระคุณตี้สูงสุด เป๋นพระคุณตี้มีก้ามหาศาล ตี้เฮาได้เกิดได้ยินพิธีกร ได้ยินครูบาอาจ๋ารย์เปิ้นกล่าว บางพ่องก็จ๋นปอว่า จ๋นปอกล่าวคนเดียวได้ชื่นใจ๋ขึ้นใจ๋ ตี้เปิ้นว่า จะเอาต๊องฟ้ามาเป๋นแผ่นกระดาษ จะเอาเขาสุเมรุราชมาเป๋นปากกา จะเอาน้ำในมหาสมุทรมาเป๋นน้ำหมึก จดจ๋ารจารึกพระคุณของ เอาต๊องฟ้านทีมาเป๋นแผ่นกระดาษ จดจ๋ารจารึกพระคุณของป้อ พระคุณของแม่นั้น มันบ่มีตี้จะสิ้นสุด มันบ่มีตางตี้จะปอได้ อันนี้เปิ้นประมวล โดยเฉพาะพระคุณแม่นี่ แม่อุ้มต๊องปามานเฮามา ตั้งแต่ปฏิสนธิในต๊อง 8 เดือน 9 เดือน ออกมาเลี้ยงดูแหม เปิ้นประมวลไว้ โดยเฉพาะพระคุณของแม่ อยู่ไว้อยู่ห้าอย่างห้าสอตวยกั๋น แม่เป๋น สอตี้นึ่งก็คือแม่เป๋นผู้สร้าง สร้างอะหยัง สร้างเฮาเกิดมา ปฏิสนธิมา แป๋งหู แป๋งต๋า แป๋งตี๋น แป๋งมือ แป๋งมันสมอง ตึงป้อตึงแม่จ้วยกั๋นปรับ จ้วยกั๋นปรุง จ้วยกั๋นแต่ง สร้างลูกหื้อเกิดมา สอตี้สอง เมื่อลูกเกิดมาแล้ว ป้อแม่เป๋นผู้ตี้สอน เป๋นผู้ตี้สั่ง สอนสั่งหื้อลูกได้ฮู้จักในก๋านดำเนินชีวิต สอนหื้อลูกได้ฮู้จักเอาตั๋วรอดปลอดภัย สอนหื้อลูกเป๋นคนดี ตั้งแต่ครู เปิ้นฮ้องว่าป้อแม่เนี่ยเป๋นครูคนลูก เป๋นครูคนแรกของลูก เกิดมาเอาสอนแม่ สอนฮ้องแม่ สอนฮ้องป้อ สอนก๋าน สอนนั่ง สอนกิ๋นข้าว สอนสะปะ ถ้าเป๋นสมัยปัจจุบันนี่สอนจ๋นจบด็อกเตอร์นะ อันเนี้ยป้อแม่เป๋นผู้สร้างแล้วก็เป๋นผู้สอน อันตี้สาม เป๋นผู้ส่ง ส่งหื้อเข้าโฮงฮ่ำโฮงเฮียน ส่งหื้อได้ฮับก๋านศึกษา โฮงเฮียนตี้ไหนดี โฮงเฮียนตี้ไหนดัง มหาวิทยาลัยไหนเด่น ส่งไป ลองสังเกตผ่อปัจจุบันนี้ โฮงเฮียนบ้านนอกคอกนาเฮายุบ โฮงเฮียนประจ๋ำวัดประจ๋ำหมู่บ้านยุบกั๋นไปเป๋นแปเป๋นแถว ผ่ออย่างในต๋ำบลป่าแดดนี่ เหลือโฮงเฮียนสองวัด กู้เตื้อมีกู้วัดกู้ตี้กู้หมู่บ้าน เดี๋ยวยุบกั๋นไป เพราะอะหยัง เพราะป้อแม่ก็ใค่หื้อลูกมีเกียรติ มีศักดิ์ มีศรี ส่งกั๋นไป เอาไปฮ่ำไปเฮียน เปื้อตี้จะหื้อลูกมีอนาคตตี้สูงส่ง ตันโลกตันเปิ้น อันต่อมาเมื่อส่งแล้วก็เป๋นผู้ตี้เสริม สอตี้สี่ เสริม เสริมหื้อสูงหื้อส่ง ประคับประคอง บ่หื้อลูกได้ซัดได้เซ บ่หื้อได้ทรุด อันไหนตี้หันเติม เติมเข้าไป ก็เสริมเข้าไป เติมเข้าไป ถ้าเป๋นก่อสร้างห้างแป๋งอย่างพระพุทธรูปก้า สร้างนั้นสร้างนี้กั๋นตี้ไหนบ่งาม เปิ้นก็ถากก็แป๋ง เปื้อหื้อรูปแบบออกมาตี้สวยงาม เหมาะสมเป๋นตี้ไหว้ตี้สา อันประก๋านต่อมา ป้อแม่เป๋นผู้เสีย เสียสละกู้สิ่งกู้อย่าง หยาดเหงื่อต่างน้ำ อดทน หาสตุ้งสตางค์มาเปื้อตี้จะเลี้ยงลูก ส่งเสริมลูก บางครั้งบ่มีก็ไปกู้ไปยืมของเปิ้นมา อย่างบ่าเดี่ยวเนี่ย กยศ กยช กยส อย่างต่างๆ เหล่าเนี้ย กู้มาแล้วก็ใผส่ง จะลูกจะส่ง หรือป้อแม่เท่านั้นน่ะ ส่งมาเอาหื้อลูก เปื้อตี้จะส่องแสงหื้อลูกประกายแวว เนี่ยบุญคุณของป้อของแม่ ถามว่าในโลกนี้มีแม่ญิงคนใด ตี้จะฮักเฮาเต้าแม่พ่อง เอาเมียก็ยังละได้อยู่ มีกู้มีกิม ว่าเป๋นโน่นเป๋นนี่ ลางผ่อเต๊อะ ละกั๋น เอากั๋น ทิ้งขว้างกั๋นไป อันเนี้ย ใผจะฮักเฮาเต้าแม่ ใผจะฮักเฮาเต้าป้อ ใผจะสละหื้อเฮาเต้าป้อเต้าแม่ ใผจะห่วงเฮาเต้าป้อเต้าแม่ ญาติโยมตังหลาย เยาวชนคนดี ลูกหลานตังหลายเน่อ ตี้ฟังตุ๊ลุงอยู่ ลองตรึกตรอง ลองคิดพิจารณาดู มีส่วนใดพ่องตี้ป้อตี้แม่บ่หื้อเฮามา ลองตรอง ลองคิดผ่อตั้งแต่อวัยวะต่างๆ เหล่านี้ ผู้ตี้มีดวงต๋าอันตี้บ่มืดบอดตังหลาย ญาติโยมตังหลาย แม้แต่สัตว์เดรัจฉานเปิ้นก็ยังฮู้จักกูล ลองสังเกตผ่อ ฮู้จักกูลซึ่งกั๋นและกั๋น มนุษย์เฮาต่างหากตี้ยังเฝ้าสงสัยว่าป้อแม่มีกูลกับมีกูลจาใด ญาติโยมตังหลาย ลองสังเกตผ่อ ดังตี้จิ้งเหลนบางเหล่าตี้เปิ้นเฝ้าค่อนแคะตึงวันน่ะ จิ้งเหลน สรุปความว่าสิ่งตี้ป้อตี้แม่หื้อแก่ลูกนั้นก็คือ นึ่ง หื้อกำเนิด จีวิต เลือดเนื้อ ยอดแห่งทรัพย์ละ นึ่ง สมอง สอง ตี๋น สอง มือ อาก๋านเกิดมาครบถ้วน 32 หรือบางท่านอาจจะพลั้งเผลอหลุดไปพ่องก็เพราะวิบากกรรมนั้น เนี่ย ป้อแม่หื้อมาครบ นักกว่าตี้ดิน นักกว่ารถ นักกว่าอย่างอื่น เพราะฉะนั้นจะไปหันว่าตี้ดินกาหยังกานั้นมีก้านัก อย่างตี้เฮาหันนะ โหดเกลียดกั๋นไป ใผมาถามซื้อต๋าเฮาแก่น 10 ล้าน เฮาขายก่อ ใผจะขายพ่อง โอ้ เขาซื้อต๋านี่เน่อ สองแก่น 20 ล้าน บ่ขาย ซื้อแขนก็บ่ขาย หรือจะมีก็น้อย 1 ใน 10 ล้านเต๊อะตี้เปิ้นขาย อันนั้นเพราะความทุกข์ระบับระก ทุกข์ระกำลำบากอาจจะเบียดเบียนเปิ้น เฮาก็บ่ว่าตี้เปิ้นขายไตขายหยังหมู่นั้นนะ แต่ส่วนมากสิ่งเหล่านี้นักกว่าทรัพย์สมบัติ จีวิตเลือดเนื้อเนี่ยเป๋นยอดแห่งทรัพย์ อันต่อมาแม่หื้อน้ำนม กลั่นเลือดในอกออกมาเป๋นน้ำนม เลือดตี้หลั่งออกมานั้นก็เปื้อตี้จะหล่อเลี้ยงลูกของ บ่หื้อลูกได้มีอันเป๋นไป อันต่อมาหื้อก๋านอบรม ชี้แนะ ชี้นำ บ่มีป้อ บ่มีแม่คนไหนตี้จะชี้แนะ ชี้นำหื้อลูกไปเป๋นโจ๋ร หื้อลูกไปเป๋นขี้แคบขี้ยา หื้อลูกไปทำในสิ่งตี้บ่ดี บ่มี ป้อจะชี้ แม่จะแนะ อันนั้นบ่ดีนะลูกเน่อ อันนี้จะไปทำเน่อ บอกกล่าว เป๋นครูสะปะสะปัน สอนนักกว่าด็อกเตอร์ สอนนักกว่าตี้จะจบปริญญาก่อนนะ เฮาไปเฮียนปริญญาตรี ปริญญาโท ปริญญาเอก นั้นเปิ้นยังสอนเฉพาะวิชาการ แต่ป้อแต่แม่นี่มีหมด ชี้แนะ ชี้นำ พร่ำสอน อบรมอยู่ตลอด อันต่อมาก็หื้อธรรมะ ศีลธรรมคำสอน เป๋นตั๋วอย่างบอกอุบายดำเนินชีวิตตี้ประเสริฐ คือหนตางแห่งความป๊นตุ๊กข์ เนี่ยคือติ่งพระคุณอันล้นฟ้ามหาสมุทรของป้อของแม่ ผู้บังเกิดเกล้า เมื่อต้านตังหลายได้ฟังแล้วว่า ได้ฮู้แล้วว่าป้อแม่เป๋นผู้ตี้มีพระคุณอันยิ่งใหญ่ล้นฟ้ามหาสมุทรอย่างนี้ ก็ควรตี้จะหาตางทดแทนบุญคุณของเปิ้นเน่อ ใผตี้ล่วงล้ำไปแล้วยังมีเวลาอยู่ หากป้อแม่ยังมีชีวิตอยู่ หรือเปิ้นสิ้นบุญไป ถ้าเปิ้นมีชีวิตอยู่ จากตี้เฮาเกยโอ้หลงไป บ่ได้ทด บ่ได้แทนบุญคุณอันยิ่งใหญ่ของเปิ้น เฮาก็เริ่มปรับปรุงได้ยังปี๋ใหม่มาเนี่ย สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า พระองค์ได้ทรงประทานหลักปฏิบัติแก่ลูก ลูกๆ ตังหลายตี้จะพึงปฏิบัติทดแทนพระคุณอันยิ่งใหญ่ต่อป้อต่อแม่ มีอยู่หลายประก๋าน อาทิเช่น ประก๋านตี้นึ่ง ป้อแม่ได้เลี้ยงเฮามา เฮาก็ต้องเลี้ยงเปิ้นตอบ ก๋านเลี้ยงป้อเลี้ยงแม่ อันนี้ครูบาอาจ๋ารย์ก็ฝากมาเมิน อู้จ๋ามานัก ตุ๊ลุงก็เกยเอามาบรรยายหื้อฟัง ก๋านเลี้ยงป้อเลี้ยงแม่นั้น มีอยู่สองวิธี ประก๋านตี้นึ่ง เลี้ยงก๋าย เลี้ยงก๋ายก็คือบำรุงร่างก๋ายของป้อของแม่ โดยก๋านหื้อข้าวหื้อน้ำ เสื้อผ้าอาภรณ์ ยาฮักษาโรค ของกิ๋นของใจ๊ จะไปปล่อยหื้อเปิ้นอดทนรันทด บางคนนี่จ่มตวยเยียะตวยน่ะ ก็เข้าใจ๋ เปิ้นว่ากำโบราณว่าอยู่ตวยคนเฒ่าเฝ้าหม้อนรก กำว่าเฝ้าหม้อนรกอะหยัง บางเตื้อเฮาไปพลาดไปพลั้งไปเผลอไปจ่มไปแจ้งเปิ้น อันนั้นน่ะ นรกกิ๋นหัวเปิ้นว่า บางพ่องเยียะกับป้อกับแม่ตวย เยียะตวยจ่มตวย เผลอๆ อาจจะหลงออกผุดหลุดปากออกไปแจ้งพ่อง โอ้ ต๋ายก็บ่ต๋ายอีเฮ้ย กูยังมาตุ๊กไปตุ๊กบอด จะไปจ่ม ตุ๊กแค่นี้ ลองหวนปิ๊กไปอย่างตี้ตุ๊ลุงบรรยายหื้อฟังตะกี้ เฮาไปอยู่ในต๊องแม่ 9 เดือนนั่นน่ะ มันแสนจะระกำลำบากแค่ไหน ใผบ่อยู่ ใผบ่มีต๊อง ใผบ่ฮู้น่ะ ป้อจายมันมาน มันบ่ฮู้ ลองผ่อมีต๊อง อย่างตี้ครูบาอาจ๋ารย์เปิ้นบรรยายไว้อะ อุ้มต๊องประมาณมันแสนระกำ ใค่ฮู้ ลองเอาผ้าเอี้ยม ผ้าเอี้ยมตี้เยียะกิ๋นนี่น่ะ หรือถุง หยิบถุงน่ะ แล้วก็เอามามัดตี้แอวน่ะ เอาบ่าหินเข้าใส่ เอาบ่าหินเข้าใส่ มอกบ่านาวนี่ก็ได้ หรือมอกปั้นอำลำ มอกลูกโก๋งนี่ก็ได้ ลองเอาใส่วันละก้อน ละก้อน ละก้อน ละก้อนน่ะ เอาจ๋นมันครบไปเรื่อยๆ 9 เดือน ใส่เข้าไป ห้ามเอาออก นอนก็ห้ามเอาออก กิ๋นข้าวห้ามเอาออก ไปหั้นไปนี่ห้ามเอาออก จะทนได้ก่อ เนี่ย ใค่ฮู้ว่ามันทรมานเต้าใด ลองผ่อ แล้วจะฮู้สึก เนี่ย พระคุณเต๊อะ ยังขนาดยังบ่เกิดเต๊อะนะ ก็อยู่ในต๊อง 9 เดือนนั่นน่ะ อาหารเผ็ดก็บ่ได้กิ๋น เก็มก็บ่ได้กิ๋น อันใดตี้มักตี้ชอบ งด กั๋วเป๋นภัยกับลูกในต๊อง บางเตื้อกิ๋นเข้าไปเดี๋ยวเกิดอันนั้นอันนี้ก็จะอันตราย เนี่ย เปิ้นได้เลี้ยงเฮามาละ เฮาต้องเลี้ยงเปิ้นตอบนะ จะไปจ่ม โอ้ แม่ บางเตื้อเปิ้นติดเตียงกา เปิ้นมันนี่ก็ดูไปเต๊อะ เฮานึกเถิงเมื่อเฮานอนสุมาเต๊อะ ในอู่ก็ดี คนสมัยแต่ก่อนรุ่นอาตมาคราวนี้อู่ยังบ่ค่อยได้นอน เปิ้นเอานอนผ้าตวบ เอาผ้าตวบมาวง เอาผ้าตวบมาวง อันหันก้าหน้าจะวอฮะ อี่แม่อี่ป้อนี่แต่ก่อนพอเฮาอยู่ไฟหรืออยู่เดือน 1 เดือน สาบนั้นก็บ่ได้ สาบนี้ก็บ่ได้ กั๋วเป๋นลมผิดเดือน บ่ใจ้เหมือนบ่าเดี่ยว บ่าเดี่ยวมีอยู่ไฟ มีอยู่เดือนน่ะ บ่กั๋วโฮงยาก็เลอะ สุดท้ายมันก็ไปโละๆ นั่นน่ะ จะไปว่ามันมีนะ เฮาไปสาบนั้นปุ๊บ เออะเอะ หาวหาว เป๋นกั๊ด เป๋นตลอดเต้าต๋ายนะ ลมผิดเดือนเนี่ย เนี่ย ป้อแม่แต่ก่อนเปิ้นกั๋ว อบรมพร่ำสอนมา เฮาบ่าเดี่ยวนี้มอกน้อยๆ เฮามาบำรุงเปิ้น บ่าเดี่ยวจะไปจ่มเน่อ ฝากไว้ ใผตี้ดูแลป้อ ดูแลแม่ เลี้ยงไปเต๊อะ ปรารถนาตั้งจิตว่า โอ้ ลูกก็ขอดูแลฮักษากายแม่เน่อ เลี้ยงไป ดูแลเปิ้นไป ด้วยความภาคภูมิใจ๋ สิ้นบุญไปแล้วโยมตังหลายเหย บ่ถ้าไปนั่งเหงาซกตก บ่ถ้าไปนั่งกึ๊ด โอ้ อี่ป้อจะไปตี้ไหน อี่แม่จะเป๋นจาใดฮะ แก๋งอันนี้อี่ป้อก็มัก บ่ถ้าไปกึ๊ด ไม่มีประโยชน์ละ เอาหื้อเปิ้นดูแลเปิ้นเมื่อใจ๋ยัง เมื่อดังสาบนี้ ใค่กิ๋นหยัง ใค่เยียะหยัง เอาเซาะหื้อเปิ้นกิ๋นเนี่ย นี่เปิ้นว่าเลี้ยงก๋าย ประก๋านต่อมาเลี้ยงใจ๋ เลี้ยงใจ๋ก็คือจะไปขัดไปขวางหยังเปิ้น จะไปทำลายจิตใจ๋ บางพ่องป้อ อำป้อทำบุญ แม่ทำบุญจ่ม ตางยังบ่ล้ำบ่เหลืออี่แม่ อี่ป้อ สตางค์เอาหื้อก็แวบแวบแวบปะตาน ก็ปะตกปะเสี้ยงอี้น่ะ บ่ดี เปิ้นฮู้ของเปิ้น เปิ้นจะทำบุญก็ปล่อยเปิ้นทำไป เพราะอนาคตก๋าลมันบ่แน่ เพราะคนเฒ่าคนแก่ก็อยู่กับบุญกุศล เปิ้นได้เยียะได้ทำได้สร้างแล้ว จิตใจ๋เบิกบานแจ่มใส ก็ปล่อยเปิ้นทำไป เฮามีก็หื้อไป บ่มีก็แล้วไป บ่เป๋นหยัง บ่ใจ้ว่าเอาสตางค์หื้อไปซื้อกิ๋น เอาไปทำบุญหื้อหมด คนเฒ่าคนแก่เปิ้นกิ๋นน้อยเดียวน่ะ ข้าวหน้อยเดียวกิ๋นได้วันค่ำ เปิ้นว่า คืออู้ง่ายๆ ก็คือมันจะอิ่มจะเบื่อตังนี้ละ ก็สร้างหนตางไปหน้าของเปิ้น เปิ้นจะเยียะใยก็จะทำหยังก็เรื่องของเปิ้น จะไปอู้ จะไปจ่ม เป๋นเรื่องกระเทือนจิตกระเทือนใจ๋ป้อแม่เน่อ ถ้าคนใดทำนะ นี่ตุ๊ลุงบ่ได้ทราบบ่ได้แจ้งนะ และตุ๊ลุงก็หันตั๋วอย่างมานักละ เพราะอะหยัง บางคนป้อแม่มีบ่ดูแลบ่ใจ๋ใส่ ครั้นเมื่อเฮา อย่าลืมว่าเฮาบ่ใจ้จะอยู่สภาพเช่นนี้ตลอดนะ เฮาก็ต้องแก่ไป แล้วลูกเฮาลอ แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน ใผดูแลป้อแม่ดี เลี้ยงป้อเลี้ยงแม่ดี โดยมีลูกคอยสังเกตสังกา เขาก็จะจ๋ำเป๋นบทเรียน เมื่อเฮาแก่เฮาเฒ่ามา เขาก็จะทำเช่นนั้น ใผเยียะกับป้อกับแม่บ่ดี ละอ่อนตี้มันมี มันฮู้ มันหัน มันก็จะทำกับเฮาเช่นนั้น และเมื่อเถิงวันนั้น อนาคตกาลไปหน้ามันบ่แน่ เกิดเฮาแก่เฒ่ามาลอ ไปติดเตียงลอ ลูกหลานจะผ่อเฮาก่อ กรรมจะสนองเน่อ ด้วยความเป๋นห่วง และตุ๊ลุงหันมานักละ บ่ใจ้ว่าตุ๊ลุง 90 ป๋ายนะ 50 60 มานี่ ตั๋วอย่างมันมีหื้อหัน ตั๋วอย่างมันมีหื้อหันมามากมานักหนาละ ลูกเต้าบางคนป้อแม่เป๋น เลี้ยงโดยจ่มตวยแจ้งเปิ้นตวย สุดท้ายตั๋วเองก็จะต้องประสบเช่นนั้นน่ะ เพราะฉะนั้นเลี้ยงก๋ายเปิ้นหื้อดี เลี้ยงจิตเลี้ยงใจ๋เปิ้นหื้อดี ดูแลเปิ้น ประก๋านต่อมาจ้วยเหลือกิจก๋านงานของป้อของแม่ กิจก๋านงานอะหยังจะไปนิ่งดูดาย เปิ้นเยียะหยังก็จ้วย เปิ้นทำนั่นทำนี่อย่างป้อแม่ บกสวนกา หดน้ำสวนกา ซักผ้ากา อะหยังหมู่เนี้ย ตี้เฮาปอจะจ้วยได้ จ้วยไป จะไปหื้อเปิ้นเยียะ บางเตื้อก็ โอ้ แม่เหย ป้อเหย บ่ต้องเยียะเนาะ เดี๋ยวลูกจะเยียะ ป้อไปพักเน่อ โอ้ ได้ยินแล้วมันจื้นใจ๋ แม้แต่วัดแต่วาอารามก็เหมือนกั๋น ญาติโยมตังหลาย บ่ใจ้วัดตี้ไหน เกือบจะกู้ตี้อะ ลูกศิษย์ลูกหาบางเตื้อหันครูบาอาจ๋ารย์เยียะหยัง เตียวหนีก็มี มั่ว ตางวัดพวกจ๊างไปได้หมดอะ วัดพวกจ๊างนี่เปิ้นจ้วยกั๋นแต๊นะ อันนี้หันเปิ้นเข้ามาในเฟซนี่ หลายวัด บางวัดเปิ้นก็ดี จ้วยสงเคราะห์อนุเคราะห์ บางวัดบ่สนใจ๋ บ่ใยดี เมื่อก่อนสมัยตุ๊ลุงเขาเป๋นพระเป๋นเณรหนุ่มน้อยนี่ หันตุ๊เจ้าหลวงเปิ้นเยียะหยัง หันเปิ้นทำงานวัดนี่ หล่อใส่โลก จ้วยกั๋น มีหยังหื้อจ้วยก็ครับ บางเตื้อนี่เมื่อก่อนมันจะมีสายยางหดน้ำดอกน้ำดวง ยังบ่ได้ตักน้ำหรอก ลูกศิษย์ลูกหาก็จะบอกครูบาอาจ๋ารย์ หันเปิ้นเยียะนี่โล่นไปจ้วย แต่บ่าเดี่ยวนี้หาย บ่ค่อยมีละ ใผจะเยียะจะใดก็สุดแล้วแต่ เหล่านี้เป๋นต้น อันเนี้ยเปรียบเสมือนเลี้ยงป้อเลี้ยงแม่ จ้วยเหลือกิจก๋านงานเปิ้นไป อันต่อมาก็คือดำรงวงศ์ตระกูล ฮักษาเกียรติยศจื้อเสียงของป้อของแม่ จื้อเสียงวงศ์ตระกูลเฮาไว้ บ่หื้อมันเสียหาย บ่หื้อเป๋นตี้รังเกียจของใผของจาวโลก อันต่อมาก็คือปฏิบัติตนหื้อสมควรในก๋านตี้จะฮับทรัพย์มรดก เมื่อก่อนนี้เฮาจะหันว่า โอ้ เลือดตาไม่กระเด็น เปิ้นจะบ่ขาย อย่างตี้ตุ๊ลุงเกยว่าเกยเล่า ครูบาอาจ๋ารย์เกยบอกนะ ตี้ดินมีผืนนึ่ง น้อยนึ่ง หรือนักหมู่ เปิ้นจะพยายามหื้อเพิ่มขึ้น บ่ขาย อดมื้อกิ๋นมื้อ คนแต่ก่อนนี้เอาข้าวขึ้นหลองแล้วเปิ้นก็จื้นใจ๋ละ ส่วนกับข้าวกับหยังกิ๋นกั๋นไป ข้าวอั่วปลาทูพ่อง แต่ก่อนนี้ปลาทูตวงกิ๋นได้ตึงครอบครัวนะ น้ำพริกตาแดง อาหารหลักจะต้องมีทุกบ้าน แห้งขลักหัก เอาใส่ถ้วยควบไว้ในตู้ ก็จะกิ๋นมากับน้ำอุ่น กับน้ำเย็น กับน้ำหม้อนึ่ง กับแจ่ว จิจ้ำกิ๋นไปก็อิ่มไป เปิ้นว่ากิ๋นเปื้ออยู่ บ่ได้อยู่เปื้อกิ๋น บ่าเดี่ยวนี้ โอ้ กิ๋นขว้างโบ๊ะขว้างบะ ก็เดี๋ยวก็สั่งอันนั้นสั่งอันนี้ยิ่ง บ่าเดี่ยวซ้ำยิ่ง มีรถแก๊ปส่งแผดติ่งเข้าในบ้านปู้น ไม่รู้จักประหยัด อันนี้เป๋นต้น ฮู้จักดำรงวงศ์ตระกูล ฮู้จักฮักษาทรัพย์สมบัติ เปิ้นบ่ขาย สืบ สืบ สืบกั๋นมา แต่บัดเดี๋ยว เดี๋ยวนี้ป้อแม่ต๋ายละ ขายจดหมด แปรสภาพไปเป๋นรถ แปรสภาพไปเป๋นเครื่อง อันเนี้ยก็ เครื่องย่อง แปรสภาพไปเป๋นนั่นโน่นนี่นั่น สุดท้ายผืนแผ่นดินตี้จะอยู่มลายไป มีลูกออกมาก็บ่มีตี้อยู่ คนแต่ก่อนนี่มันมีหรอ บ้านจัดสงจัดสรรก็มี อยู่แวดกั๋นฮะ เปิ้นจะฮักษาทรัพย์สมบัติมรดกนี่สืบทอดทอดทอดกั๋นไป แต่บ่าเดี่ยวนี้มันเริ่มจะมีละ เป๋นบ้านจัดสรรไปหมดละ ขายจดหมดละ กิ๋นไปตวย ขายไปตวย หมดไปตวย บ่เหลือไว้หื้อลูกหื้อหลานละ เต้านี้ อันต่อมา ป้อแม่เจ็บเป๋นเย็นอุ่น อย่างตี้ได้บอกไปตะเกียะ ต้องดูแลเอาใจ๋ใส่เปิ้น ปฏิบัติปัดปูเปิ้น เจ็ดเนื้อเจ็ดตั๋ว หายุกหายาหื้อกิ๋นหื้อฉันหมู่นี้ ยึดมั่นในความกตัญญู ก็คือยกย่องบุญคุณของป้อของแม่ เทิดทูนไว้เหนือเกล้าเหนือหัวเน่อ คารวะนบนอบปู๋จา แล้วก็ตั้งตนตั้งตั๋วอยู่ในโอวาทกำสั่งกำสอนของป้อของแม่ ไม่มีพ่อแม่คนไหนตี้จะสอนหื้อลูกไปเป๋นโจ๋ร สอนหื้อลูกไปเป๋นคนตี้บ่ดี ป้อแม่จะอบรมสอนลูกหื้อดี ชี้แนะชี้นำ แต่ส่วนมากปัจจุบันนี้บ่ฟัง ไปฟังเปื้อน ไปฟังฝูง เปิ้นจวนไปหั้นไปนี่ ยิ่งเยาวชนคนดีลูกหลานตังหลายเน่อ เอาคบเปื้อนขี่รถขึ้นล่องขึ้นล่องเหีย ปากั๋นไปตางตี้บ่ดี ป้อแม่เป๋นห่วงละ เตื้อไปออกนอกบ้านบ่าค่ำยามคืน ลูกบ่เข้าบ้าน หลานบ่เข้าบ้าน บ่หลับบ่นอนเป๋นห่วง แต่ลูกหลานนั้นไซร้บ่กลับ แอ่วแล่นแตนแต๊ปิ๊กเข้าบ้าน รถจอดกรุ๊บขึ้นหลับ เนี่ย เพราะฉะนั้นจะต้องตั้งอยู่ในโอวาทกำสั่งกำสอนของป้อของแม่เน่อ ก็ใค่ฝากไว้กับทุกลูกท่าน ยิ่งปัจจุบันนี้ โอ้ ลูกเต้าเหล่าหลาน เป๋นลูกตี้แย่ เปิ้นฮ้องลูกริบ ลูกริบ ก็คือขี้โกงจ้องจังหวะจะเบียดเบียนทรัพย์สินของป้อของแม่ บางคนก็เถิงกับฟ้องร้องกั๋นเต้านี้ ป้อแม่ยังบ่ต๋ายเตื้อ โอ้ ลูกฟ้องร้องกั๋นเรื่องนั้นเรื่องนี้ อันเนี้ยเปิ้นฮ้องลูกยอดแย่ เป๋นสิ่งตี้น่าละอาย อันประก๋านตี้สอง ลูกลอก ในปัจจุบันนี้นะ ลูกลอก ลูกตี้ปอกลอกป้อแม่ เลี้ยงบ่ฮู้จักใหญ่จักโต ได้บ่ฮู้จักปอ ถมเต้าใดก็บ่ฮู้จักเต๋ม ขอเบียดเบียนติ๊กๆ อย่างตี้เป๋นข่าวเป๋นคราว ติดหยูกติดยา ไปขอสตางค์ป้อตังค์แม่ บ่มีหื้อก็ทำร้ายตบตี๋ป้อแม่ หันแล้ว โอ้ สังเวชในสังคมปัจจุบันเน่อ อันต่อมาลูกปัจจุบันนี้ ลูกลาก ลูกตี้ก่อแต่กรรมแต่เวร สร้างกรรมสร้างเวร นำตุ๊กข์มาสู่ป้อสู่แม่ ลากป้อลากแม่ขึ้นโรงขึ้นศาล คอยตี้จะต้องไปประกั๋น คอยตี้จะต้องไปเยี่ยมไปเยียนในคุกในคอกเหล่านี้ อันต่อมาก็คือ ลูกรก ลูกรกก็คือลูกตี้อยู่ในป้อแม่หนักใจ๋ โอ้ ตวยไปไถ่ข้าวไถ่ของ ตวยไปประกั๋น ตวยไปหั้นไปนี่ โอ้ ประเภทนี้ ถ้าจากไปละ ป้อแม่โล่งใจ๋นะ โล่งใจ๋ โล่งใจ๋พ่อง แต่ว่าก็ความกึ๊ดความอินดูลูกนี่มีเปอะเลอะ เป๋นคนตี้ไร้ก้า รกโลก รกตระกูล เป๋นบุคคลตี้บ่พึงปรารถนา อันนี้เปิ้นฮ้องว่าชั่วเกินโปรด คดเกินตัด ต่อมาก็คือ ลูกนรก เป๋นจาใด ลูกนรก ลูกตี้ใจ๋ดำอำมหิต ฆ่าได้แม้แต่ป้อแต่แม่ ทำร้ายได้แม้แต่ผู้ตี้มีพระคุณ ดังตี้เป๋นข่าวเป๋นคราว ยิ่งวันก็ยิ่งจะนักในปัจจุบันเนี่ย เพราะฉะนั้นญาติโยมและฝากไปเถิงเยาวชนคนดีลูกหลานตังหลายเน่อ ฟังแล้วลองกึ๊ดผ่อคนเดียวเน่อ ว่าตั๋วเก่าเป๋นลูกประเภทไหน เป๋นลูกประเภทไหน อันนี้ประเภทลูกยอดแย่นะ ไม่ใช่ยอดดีนะ ยอดแย่ ก็คือลูกริบ ลูกลอก ลูกลาก ลูกรก แล้วก็ลูกนรก ห้าประเภท ส่วนลูกยอดเยี่ยม ยอดเยี่ยม เยี่ยมยอดก็คือลูกฮัก ก็คือลูกตี้ฮักป้อฮักแม่ ฮักวงศ์ตระกูล ฮักมรดกตี้ป้อแม่มอบหื้อ บ่ทำลาย อันต่อมาลูกเลี้ยง ก็คือลูกตี้มีคุณธรรม กตัญญูต่อป้อต่อแม่ เลี้ยงดูป้อแม่ อันต่อมาก็คือลูกเลิศ ลูกเลิศก็คือลูกตี้ประเสริฐ เลิศเลอกว่าป้อแม่ เชิดชูวงศ์ตระกูล เป๋นสง่าราศี สร้างเสริมอาภรณ์ประดับตระกูลหื้อสูงเกียรติ ลูกตึงสามประเภทนี้เป๋นลูกใผ ป้อแม่ก็ชื่นบานหวั่นใจ๋ นำจื้อเสียงมาสู่วงศ์ตระกูลเน่อ ก็ฝากไว้เป๋นข้อคิดกับญาติโยมตังหลายในวันนี้ นำไปคิดพิจารณา แล้วก็นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ โดยเฉพาะวันนี้เกี่ยวกับก๋านกตัญญูต่อป้อต่อแม่ ก็ฝากไว้ในสังคมปัจจุบัน ซึ่งนับวันกตัญญูจะเริ่มหายไป ก็หวังว่าสาระธรรมตี้นำมาอู้มาจ๋าในวันนี้ คงจะเป๋นสาระประโยชนะกับทุกท่านบ่นักก็น้อย นำไปคิดพิจารณาเน่อ ก็ก่อนตี้จะไปตั๊กไปตาย ปี้น้องญาติโยมครูบาอาจ๋ารย์ตางหน้าจอเฟซบุ๊กไลฟ์ และตางสถานีวิทยุตี้ฟังอยู่ตางหน้าไมค์ ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมสาธุชนเน่อ ตี้ได้ร่วมโมทนาบุญในก๋านเป๋นเจ้าภาพงานปอยหลวง เจ้าภาพสังฆตาน เจ้าภาพฮับหัววัด ตี้ได้เมตตากับตางวัด ขอบคุณอนุโมทนาบุญกับโยมแม่จันดี สุขเจริญเน่อ บ้านสันนาเม็ง สันทราย ร่วมทำบุญสังฆตานหัววัดหนึ่งวัด 300 บาท โยมแม่กาบคำปาลี บ้านห้วยไทร ห้วยหยาบ ร่วมทำบุญหนึ่งหัววัดเน่อ อันนี้ตี้ร่วมบุญมาเพิ่มเติมจากตี้ตุ๊ลุงประชาสัมพันธ์ไป ก็ขอบคุณอนุโมทนาบุญตวย ก็แม่อุ๊ยหม่อน แต่ว่าแม่อุ๊ยหม่อนจันทร์คำโทรเข้ามาแจ้ง ลืมไปแล้วเน่อ ก็เดี๋ยวถ้าตุ๊ลุงเปิดหน้าไมค์ อุ๊ยฟังอยู่ก็แจ้งเข้ามาแหมกำเน่อ จะได้อนุโมทนาประชาสัมพันธ์ ขออนุญาตตั๊กตาย ถวายก๋านต้อนรับครูบาอาจ๋ารย์ตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้ก็มากั๋นหลวงหลาย ก็ต้องขอกราบขอบพระคุณตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟังหื้อกำลังใจ๋กั๋นตางหน้าจอเฟซบุ๊กไลฟ์เนาะ เจริญปอนคุณโยมวาลี อินทกูล เจริญปอนคุณโยมชนจันทร์ ซอนคำ เจริญปอนปี้น้อยไทยสารภีเน่อ สาธุครับ เจริญปอน เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ กำลังใจ๋ตึงเจ๊าตึงบ่ายตึงค่ำ ป้อเลี้ยงก็จะคอมเมนต์ยามเจ๊ายาวดี ขอบคุณเน่อ สำหรับกำลังใจ๋ เจริญปอนโยมปี้อัญชลี คำกิตติ สาธุเจ้า ฟังอยู่ตี้บ้านสันป่าข่า อำเภอป่าแดด จังหวัดเจียงฮายเน่อเจ้า หนาวมากๆ หนาว หนาว ขอบคุณเน่อโยมปี้เน่อ ไปเอาหยังปู๊นน่ะ ไปแอ่วกะ นี่เปิ้นฟังตางหน้าจอเฟซบุ๊กไลฟ์ ถวายก๋านต้อนรับต้านเจ้า ต้านพระครูปลัดวิมลวัฒน์ จื้อใหม่เปิ้นหยังก็ลืมไปละ ก็ลวดขอแสดงความยินดีมุทิตากับต้านเจ้าเน่อ ได้รับโปรดเกล้าพระราชทานสมณศักดิ์เป๋นพระครูชั้นสัญญาบัตร ก็ขอแสดงความยินดีตวย วัดต้านเจ้าม่วนเน่อ อันนี้ตี้อู้ตะกี้นี่คือบ่ใจ้วัดพวกจ๊างนะ พวกจ๊างเปิ้นจ้วยกั๋น ผ่อต้านพระครูเปิ้นไลฟ์สดเยียะก๋านแป๋งดอกหั้นแป๋งนี่ โอ้ ลูกพระลูกเณรเปิ้นจ้วยกั๋นหยาบหยาบหยาบ เฮาไปดีเขาได้สัก 100 ถ้าอี้นะ กิ๋นลาบมีเมืองพญาอินทร์ บ่เคยไปซื้อมาหื้ออยู่อะ จ้วยกั๋นจ้วยงาน ขนาดค่ำมา ทำความสะอาดวัดวาอาราม ขอโมทนาสาธุเน่อ กับลูกศิษย์ลูกหาตี้ได้จ้วยกั๋น นี่ตี้วัดพวกจ๊างจอกปอก พวกจ๊างอะหยังก็ พวกจ๊างบัวเงิน ขอบคุณต้านเจ้าตวย เจริญปอนโยมหยัง โยมชิดสบา ชิดชบา กราบไหว้สาเจ้า ฮับฟังอยู่ ป้าเมือด ชัดเจนดี สาธุ เจริญปอนเน่อ เจริญปอนโยมเพชร โยมเพชร นี่ก็ โอ้ อันเปิ้นไลฟ์สดตึงวันตึงวันนะ กิจกรรมนัก ตุ๊ลุงผ่อนะ แต่ตุ๊ลุงบ่ได้คอมเมนต์ เจริญปอนโยมปี้จันยา ฟองศักดิ์ นี่ก็ตะวาก็หันเปิ้น อะหยัง แฮปปี้เบิร์ธเดย์ ก็ว่าต้อนรับปี๋ใหม่ หันไลฟ์อยู่ สาธุตวย เจริญปอน โยมเพชรบอกว่าน้อมกราบ ขอน้อมกราบไหว้สาต้านพระครูในวัง สาธุเน่อ ไปลืมเน่อ ปอยหลวงนะ แป๋งต้นใหญ่ๆ แป๋งต้นใหญ่ๆ มาตานตวยกั๋นเน่อ เจริญปอนโยมแม่ละอองแก้วชุ่มใจ โยมแม่ละอองแก้วชุ่มใจ นี่ก่ำลังฮับชมอยู่ โยมแม่ละอองแก้วก็ไปลืมเน่อ แป๋งต้นมาตวย วันนั้นไปป่าเดื่อข้ามวังสิงห์คำไปนะ อันนี้วังสิงห์คำห้ามผ่านเน่อ ถ้าผ่านปู๊นน่ะ จะหื้ออ้อมไปถนนสายหางดง ก็มันก็ปู๊นน่ะ ต้นยางปู๊นน่ะ ห้ามผ่านหน้าวัดนะ อันนี้อู้เล่นบ่ได้ คุณโยมสมทรง สิทธิตา อนุโมทนาบุญตวย ตะกี้ก็แจ้งในไลน์ละ ร่วมเป๋นเจ้าภาพ หัววัดนึ่งวัด เอาไปฝากไว้ปี้นั่น บ้านปี้นั่นล่า สาธุ ขอบคุณเน่อ อนุโมทนาบุญตวย ปี้น้องตางดอยซิว ปี้น้องตางอะหยังก็ ไซมูล หมู่นี้ ไปฮอมกั๋นบ้านปี้หนานหั้นได้ แจ้งเข้ามาตุ๊ลุง แล้วก็ตุ๊ลุงจะได้จดเอาเน่อ โยมแม่ละอองแก้ว ชุ่มใจบอกว่า น้อมกราบไหว้สา สาธุเจ้า อันน่ะ ไหว้สา สาธุเจ้า แล้วก็ไปลืมนะเจ้า เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว กราบไหว้สาเจ้าธรรมครู สาธุ เจริญปอนโยมแม่เน่อ อันนี้ก็เหมือนกั๋น เปิ้นจะตั้งต้นใหญ่ต้นหลวงมา โยมแม่ฮับเจ้าภาพ ฮับสังฆตาน ไตยตานหัววัดมาละเจ็ดวัด อันนี้ตานนอกวัดก็เดี๋ยวจะมียอดปอยหลวง ต้นปอยหลวงตวยมาแหมอยู่ เจริญปอนปี้อ้ายยุทธนาหางดงจ้างซอ กราบไหว้สาครับ อันปี้อ้ายยุทธนาก็ถาม จะได้มาซอในวังบ่ได้ ใจเย็นๆ ใจร่มๆ ได้มาแน่ แต่บ่ได้บ่ฮู้เน่อ รอ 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 ฮ้องเพลงรอไปก่อน เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง อันนี้ก็ตั้งต้นไว้เน่อ ตี้บ้านโยมแม่ เปิ้นฮับหัววัดสังฆตานหัววัดมาละสามวัด แต่จะแป๋งต้นปอยหลวงตวยมา อันตี้หัววัดนี่ฮับนี่บ่ได้เข้าวัดนะ ตานออก ก็ต้องตานยอดปอยหลวงแหมตี้เน่อ เจริญปอนโยมสุมิตร ซุ่มใจ ไปอ่างขางปู๊น ถ้าจะบ่หนาวเนาะ บนดอยอ่างขาง ยายเพลิน เปื้อนเกษตร กราบไหว้สาต้านพระครูเจ้า สาธุ ปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุ ตะวาหันเปิ้นต้อนรับอะหยัง สมาชิกใหม่ มาประจ๋ำตี้ รพ.สต. เจริญปอนโยมปี้จันทร์สาย แปงหลวง เจริญปอนโยมตู่เน่อ โยมสุรัตน์ เสาคำ ขอบคุณตี้เปิ้นฮับเป๋นเจ้าภาพไตยตานหัววัด แล้วก็จะแป๋งต้นปอยหลวงใหญ่ๆ ลูกเลี้ยงเอี้ยงคำ เจ้าปี้ เจ้าป้อ เจ้านางตังหลายเน่อ ไปฮ่วมโมทนาบุญกับโยมสุรัตน์ เสาคำ หรือว่าโยมตู่ เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ ก่ำลังเข้ามาชม เจริญปอนป้อเลี้ยงสุรพงษ์ บุญแฮ่เน่อ ขอบคุณทุกเสียงทุกสาย ทุกท่านทุกคนตี้ติดต๋ามฮับฟังฮับชมตางหน้าจอเฟซบุ๊กไลฟ์สดอยู่ในเวลานี้ ขอขอบคุณทุกท่านตี้มาเป๋นก๋ำลังใจ๋ตวย ก็เดี๋ยวจะไปตั๊กไปตายตางหน้าจอ ตางหน้าไมค์เน่อ ตางหน้าไมค์ ตางบ้านตางจอง ตี้ก่ำลังติดต๋าม อย่างตี้ตะกี้ต้านพระครูเปิ้นว่า เอาฟังอยู่ ถ้ามีเสียงสัญญาณอู้จ๋าเข้ามาก็จื้นใจ๋ เปิ้นว่าเป๋นยาปากนึ่ง แต่ถ้าไปตี้หั้นตี้นี่ก็ได้ยินแต่ละ โอ้ ตุ๊ลุงฟังอยู่เน่อ อี่ป้อก็ฟัง อี่แม่ก็ฟัง ตุ๊ลุงก็บ่ฮู้ ฟัง ฟังก็บ่ฮู้ ถ้าจะหื้อดีโทรเข้ามาร่วมในรายการพ่อง บ่ได้จ่มเน่อ ถ้ามีเวลาเป๋นก๋ำลังใจ๋ แล้วก็อย่างตี้ต้านพระครูอภิวัฒน์เปิ้นว่าตะกี้ ไอ้หยังก็ ตางสถานี ผู้อำนวยการสถานี ตี้เปิ้นลิงก์สัญญาณกั๋นไปเนี่ย บ่ว่าจะเป๋นวัดหนองก๋ายก็ดี CM 77 ก็ดี 96 ก็ดี 104 ก็ต๋าม ตี้ไหนก็ต๋าม พอได้ฟังแต่ละรายการ แต่ละรายก๋าน โทรเข้าร่วมรายก๋านนัก เปิ้นก็มีก๋ำลังใจ๋ตี้จะวางผังรายก๋านอันนั้นไว้ โอ้ คนฟังหลาย เรตติ้งดี แต่ถ้าดับปิ้งวินบอยเนี่ย มีสิทธิ์ตี้เปิ้นจะตัดรายก๋านออกไป เหมือนดั่งสถานีโทรทัศน์ก็เหมือนกั๋น ญาติโยมตังหลายลองผ่อ ถ้าสถานีไหนดังๆ เนี่ย จะหันว่าโฆษณาจะมีนัก เพราะอะหยัง คนผ่อนัก แต่ถ้าไหนดับปิ้งนะ โฆษณาบ่นัก อันนี้ก็เจ้นเดียวกั๋น ฝากไว้เน่อ เอา เหลือเวลาแถม 8 นาที 7 นาที 8 นาที จะเปิดหน้าไมค์เน่อ ใผฟังอยู่ตี้ไหนตางใด ใค่ร่วมสนทนา เอา เข้ามาได้ 0817836540 0817836540 อ้าว โทรเข้ามาได้เน่อ โอ้ มีไหนโทรศัพท์ตุ๊ลุงฮะ เอาวางตะกี้ อ้าว โทรเข้ามา ก็เดี๋ยวมันตึงดัง มีก่อ โทรศัพท์มีไหนฮะ จังขี้ลืมนะ ตะกี้มันยังเอาวางนี่หมดละ ดักปิ้ง เดี๋ยวก่อนเน่อ เดี๋ยวตุ๊ลุงผ่อโทรศัพท์แป๊บเดียว ไม่รู้เอาวางไว้ไหน เออ นี่เหรอ ถ้าโทรเข้ามามันจะฮู้อะ นั่น เอาซองไปเต๋งไปเหีย แล้วก็เซาะหาโทรศัพท์ อ้าว เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า วัดตุลาพระเณรเด่นน้อย รักษานักศีลนักบุญ โอ้ น้ำธรรมคำสอนของต้านพระครูวิจิตรศิลาภรณ์นี่มันจะกิ๋นข้าวได้เนาะ ดีละ ดีกว้างตักตอง ไหว้ ไหว้ ไหว้สาเน่อ นรกนี่บ่ใจ้นาตี้มันแห้ง มันบ่ได้เที่ยวยากอะหยังนะ มันก็ มันเป๋นนรกเนาะ เออ นรก เออ นรก เออ นรก นรก แล้วก็ลูก ลูกรก เนี่ย ลูกรก เออ เออ เนี่ย ต๋าข้างละ เออ ละ 10 ล้าน ต๋าข้างละ 10 ล้านเนาะ บ่หื้อเตื้อเนาะ บ่หื้อเตื้อ ซาวก็บ่ขายเตื้อ บ่ได้ปวดแขนนี่มันได้ดิ นั่นน่ะ สาธุ อนุโมทนา เออ ว่างๆ ว่างๆ แวะมาแอ่วผ่อเก้าอี้เด้อ เปิ้นไปส่งตะวาละ เก้าอี้มาตะวาละ แต่โต๊ะยังไม่มา ดีแล้ว โอ้ รวดเร็ว ดีใจ๋แต๊ๆ ได้ดีได้งาม เพราะว่า เออ สาธุ อนุโมทนาเน่อ เจริญปอน สาธุ ขอบคุณกะโยมป้อเลี้ยงธนวัฒน์ มหารัตนอุบาสก แม่เลี้ยงทัดพิชาตวย เป๋นเจ้าภาพเก้าอี้ เก้าอี้หลุย สำหรับตั้งไว้บนพระวิหารหลวง งานต่างๆ ก็จะบ่ได้ยกไปยกมา บ่ต้องสูงๆ ต่ำๆ น้อยๆ ใหญ่ๆ ตุ๊ลุงก็จวนอู้จ๋าหื้อป้อเลี้ยง ป้อเลี้ยงก็ฮับเป๋นเจ้าภาพปฐมฤกษ์ จ๋ำนวน 21 ตั๋ว 21 ตั๋ว ตั๋วละ 4,000 บาท ตั๋วละ 4,000 บาท แล้วก็เป๋นเจ้าภาพหลายอย่างเน่อ ต้องขออนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย อ้าว เด็กหญิงจันทร์คำ แสงบุญ ของใผก่อตะวา บอกมา ไหว้สา ได้ของแม่ เดี๋ยว แม่จัน แม่จัน ฟองจัน แม่ฟองจันกะ ครับ แม่ฟองจัน อัน หยังก่อน เดี๋ยวก่อน นั่น เอา เดี๋ยวก่อน นามสกุล อะหยัง ก็ลืมไปแล้วนะ เอา อะหยัง เออ เออ อ่ะ ก็เดี๋ยวก้อยกึ๊ดแล้วก็โทรมาบอกหื้อกำเน่อ เออ ก็เดี๋ยวเมื่อเจ๊า ฮะ แม่ฟองจันทร์ จอมยุทธกะ จอมใจเจ้า อ๋อ จอมใจ กี่วัดก่อ ฮะ สองเจ้า สอง สองวัดเนาะ เจ้า เจ้า สาธุ อนุโมทนาเน่อ เจ้า บุญรักษานะ เด็กหญิงจันทร์คำ แสงบุญ สาธุ ขอบคุณโยมแม่ฟองจันทร์ จอมใจ แต่ว่าอุ๊ยโทรมาบอกแล้วลืมไปเจ๊านี่ อุ๊ยยังจะลืมนามสกุล ตุ๊ลุงซ้ำยิ่งขี้ลืมนะ อุ๊ย 80 ป๋ายละ ตุ๊ลุงก่ำลัง 99 บ่าเดี่ยวนี้ เอา สายต่อไป 0817836540 ใผจะเป๋นเจ้าภาพร่วมบุญกุศลเน่อ เก้าอี้หลุย เก้าอี้หลุยไว้บนวิหาร เวลามานั่งก็จะได้สบาย นิ่มๆ นวลๆ งาม แต่ว่าเอามาส่งละ 20 ตั๋ว สั่งไว้ปู๊นแหม 10 ตั๋ว เบื้องแรกนี้เอา 30 ของป้อเลี้ยงฮับไปละ 21 ตั๋ว งวดแรกนี่แหมเก้าตั๋ว แต่วันนั้นญาติโยมลูกศิษย์มาทำบุญ ยังบ่ได้ถามจื้อเต๊อะ จองไว้สี่ตั๋ว เฮาจะเอาตั้งไว้บนวิหารหั้นน่ะ ใผไปใผมาก็ได้นั่งสบาย นั่งฟังธรรมกั๋น นั่งสมาธิกั๋น เพราะบ่าเดี่ยวมันนั่งกับปื๊น ลุกก็โอย นั่งก็โอยนะ ก็เลยกึ๊ดว่า เออ มันต้องเป๋นไปต๋ามกาลเวลาต๋ามสมัยละ เจริญปอนแม่เลี้ยงจันดี นมัสการ หนาวก่อ ไม่หนาวเลย สบาย สบาย ดีละตี้บ่หนาวอะ อ๋อ ตุ๊ลุงชอบเย็นๆ หนาวสบาย เจ้า บ่ใส่หมวก บ่ใส่ถุงตี๋นถุงมือหยังสักอย่าง โอ้ เยี่ยม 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 โอ้ อันนี้เปิ้นผ่านไปปะ หยังไปขึ้นเขาทิลิตปะ ตี้หยังก็เยอรมันกาว่าฝรั่งเศสปะ ไปภูเขาหิมะ ภูเขาน้ำแข็ง เปิ้นเอาหมวกใส่ลูก โอ้ เฮาบ่ใส่ลูกแหม เตียวสบาย บ่ฮู้นะ มันเป๋นโรคชอบ เปิ้นเป๋นโรคขี้ฮ้อนนี่เต๊อะ อ๋อ เออ แม่ไปยุโรปนี่ก็ โอ้ อยู่ฮีตเตอร์ตลอด เออ นอกจากมันหนาวเหน็บแต๊ๆ ก็จะใส่หื้อกำ แต่หมอกอี้หมอกสบายสบาย หดน้ำดอกได้สบาย สวิตเซอร์แลนด์น่ะ เอ็นดูหมา เออ นั่นน่ะ ไปมาหมดละ หมู่นี้เสียสิหิมะขี้เมอะเนี่ย ม่วนดี อุโมงค์หิมะก็ผ่านมาละ เอ้า ขอบคุณ อนุโมทนาบุญเน่อ เจ้า สาธุ บุญรักษา เจ้า ขอบคุณโยมแม่จันดี เป๋นห่วงเป๋นหาม ก็โทรศัพท์มาหื้อก๋ำลังใจ๋ ติดต๋ามด้วยเสือใต้ อ้าว เจริญปอน เจ้า สาธุ ฟังอยู่เจ้า เออ เจริญปอน ก๋ำลังเตรียมหอมสตางค์ละ แลกแบงค์ปันบ่เน่อ แบงค์ซาวบ่เท่าไหร่อะ ขี้คร้านนับ ใบแดงก็ปอ เออ แบงค์ใบแดงก็ได้ เออ ยังดีอะ ใบแดง ใบแดง จะงามอะเจ้า เออ จะปาใบเขียวนะ ขี้คร้านนับ ว่าจะเข้าไปเอาต้น อ๋อ เออ เออ เดี๋ยวจะเก็บไว้หื้อเน่อ เดี๋ยวถ้าคนขับรถมาก่อน ได้เลย เดี๋ยวจะหื้อแม่เปงเก็บไว้หื้อ บ่ได้แป๋ง แม่เปงเตรียมไว้นะเจ้า เออ บ่ได้แป๋ง บ่นัก มีบ่นัก เดี๋ยวจะเก็บไว้หื้อต้น อัน ถ้าบ่ปะต้านก็เอาตี้แม่เปงน่ะ เออ ถามแม่เปงหั้นเน่อ ถ้าบ่ปะนะ เจ้า เออ ถ้าต้านเตรียมไว้เน่อ เออ เดี๋ยวจะบอกหื้อยายเปงเตรียมไว้หื้อ อ๋อ เจ้า แล้วอัน แล้วก็อัน แล้วก็ เป๋นหยัง ค่อยเอามาหื้อ ก่อน เออ เออ ค่อยเอาโอนเข้าธนาคารก่อนเนาะ ได้เลย ค่าสังฆทาน เออ เออ เนาะ สาธุเน่อ เจ้า อนุโมทนาบุญฮักษาเน่อ เวลาหมดพอดีวันนี้ จับพอดี ขอนำรายการจากทุกท่านไปก่อนเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน ตึงครูบาอาจ๋ารย์ต้านเจ้าวันนี้ก็ฝากข้อคิดเรื่องราวและข่าวสารต่างๆ ไว้แต่เพียงเต้าอี้ วันนี้เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง